কানরে বাঙ্গন মিয়া জলদি ও বায়ায়, প্রাণে বাঁচা দায় আমি করি কি উপায়? ইবার বিয়া না করাইলে বাড়িত থাকতাম নায়, ইবার বিয়া না করাইলে বাড়িত থাকতাম নায়। কানরে বাঙ্গন মিয়া জলদি ও বায়ায়, প্রাণে বাঁচা দায় আমি করি কি উপায়? ইবার বিয়া না করাইলে বাড়িত থাকতাম নায়, ইবার বিয়া না করাইলে বাড়িত থাকতাম নায়। কিতা ও বয়সো আগলা অইছলা বুলে তাই। কষ্ট খালি। আর বিয়া করতা পাগল অই গেছে, আমারে বিয়া এখান দেইন না, তাইন পাগল অই গেছে। কিতা বুড়া বয়স হবে, শখ দাদার রইল আর জীবনে আর শখ মিটল না। হায় রে, ইতা আগলা অই গেল, কিতা করতা? তাইন বুলে আগলা অইতা। তান ও বয়সো বিয়া করবার শখ। আমারে বিয়া এখান দেইন না। জুয়ান অইয়া বুয়া, তাইন বিয়া করতা। আর ও বয়সো বুলে উন্দাল বানাই লাগে তান। হাতিগু গেল কানো বা? বেশ মনে কয় ওই আছে 8টা 9টা। কানো রে? ও নাতি। আবু কানো রে? কিতা অইছে? ইনো কিতা করত? দেখরায় না নি, তোমার উন্দালো কাম করি, এখন টাকা লাগে নি? ও ভাই, আই চাই। ও ভাই, আই চাই। কোনো রকম শান্তি দিলায় না। কিতা অইছে? কিতা করবে এখন? ও তো উন্দালো কাম করিয়ার। বালা, আজকু শেষ অইবো নি কাম? আশা করি তো শেষ অইতো, অত জলদি কেনে? আজ কদিন অইয়া আনলো উন্দাল ইখানোর কাম শেষ অর না। জলদি লাগতো না নি? অইবো তো এমনে, তোমার অত উড়াউড়ি কিতার লাগি? কাম তো এমনেও শেষ অইবো। উড়াউড়ি লাগতো না নি মে, আর বাঁচিমু কয়দিন? তুমি বুড়া কালো কিতা কররায়, আল্লাহ ছাড়া কেউ কইতে পারতা নায়। 2 দিন বাদে বাদে এক ঢং বার করো তুমি আরি, অতা, অতা। এই কিতা কস? উন্দাল অখান বানানিত লাগিয়া তুমরা 1.5 মাস অইয়া আছে, উন্দাল অখান শেষ করতায় পাররায় না। কুনতা কাম এখান কইয়ারলে ঠিক মতো কইতায় পারো না, করতায় পারো না। আর মাত এখান মাথাত লাগিয়ারলে সাইড বায় চাও না। কিতা কস? আমি নি তোর দাদা বে, বাড়ি মারি নু ফাঁসা ভাঙিলিমু। দাদা অইয়া তো ঠেকাইছো। তোমার খালি কথা হুনতে হুনতে আমার বায় খেয়াল দেও না। আমি তো শেষ। কিতা শেষ? কিতা শেষ বে? তোর এক মুরগার বয়সও অইছে না। ও। টাকু ভাই বয়স কত চলে জানোস নি? জানোস নি? তো তোমার বুড়া বয়স অই গেছে করি আবো টানের নি বিয়া করতায়? বিয়ার মাত মাতস কিতা? তে তুই বিয়ার মাত মাতস কিতা? তো তোমার কিতা উডুঙ্গি দেলি এখন বিয়া করি? তে আমার কিতা বয়স জান না নি? খালি ও বুড়া অইছে। তোর কিতা বিয়ার বয়স অই গেছে নি? বিয়ার বয়স অই গেছে নি? খালি নিজর কানে বুঝলে, পরর কান বুঝো না। এই, ও ভাই, হুন চাই। তোর বাড়ির ও বাঙ্গন দাদা যে, তোর বাঙ্গন দাদারে গিয়া খবর দে চাই, কইস, টাকু ভাইয়ে কইছে না আওয়ার লাগি, জলদি করি। ই শয়তান বেটা, ইগুরে দি তোমার কিতা কাম? ইগে তোমারে জেলো খাটাইলো, এরপরে কততা করাইলো, তেবো ওগুর লগ ছাড়ো না নি? তুমি তাইন বুঝছো নি? শয়তান বেটা এগু। তুই অততা দি কিতা করতে মে? তুই কিতা করতে? তোরে কইছি গিয়া বাঙ্গন দিয়া কইতে, কইস টাকু ভাইয়ে কইছে না আওয়ার লাগি। যা জলদি যা। আচ্ছা, যাইয়ার, শান্তি দিলায় না। মরার আগ পর্যন্ত শান্তি দিলায় না। তুমি যতদিন মরছো না, অতদিন শান্তি। এই কিতা কস? কিতা কস? আনা বাতি যা। আনা বাতি যা। চিন্তা কর ডাইনি। মুখ করে উপরে উঠা তুই তা করে। হে বুলে বড় অই গেছে। হে বুলে বিয়া লাখ অই গেছে। বিয়া করতো। বিয়া করতো পাগল অই গেছে। বলো, তার বিয়ে তো নাই। ওখানে বুঝবায় না। উন্দাল এখান বানানিত লাগাইলাম, 1.5 মাস থাকি খালি উন্দাল বানার। চিন্তা কর ডাইনি। মাস্টার না বলি। এই বুড়া বেটা না মরলে শান্তি পাইতাম না। বুড়া বেটা আস্তা দিন কাম করতে করতে শান্তি নাই। বেটা এত বড় শান্তি পাইতাম না, বেটা না মরলে। বুড়া বেটা শান্তি নাই। ওই প্রিন্সিপাল ওই দিনে বিয়ান লাগান দিনা, ও বাদি ছুটিলে বেটা, যে মারলে যে দুষ, এখন তো ইনো এক্সরে করাইতে লাগবো। ধুর, মাতিস না, বুড়া বেটায় আমার মগজ নষ্ট করিলছে। আস্তা দিন কাম করাইতে করাইতে বেটায় কয় কাম অয় না বুলে। ওই বুড়া বেটা কে বে? বুড়া বেটা চিনলে বুঝবায় চায় না নি, আমরার বাড়ির টাকু ভাই, আমার দাদা। অতাও চিনো না নি? ওই তাইন আবার তোরে কিতা করলা বে? কিতা করছইন না অখান ক। কিতা করছইন না আমার লগে অখান কস না। কিতা করছইন না কইলে আমি বুঝতাম কেনে, কস না তুই। হুনতে নি কিতা করছইন? ও বুড়া কালো তান বুলে আগলা উন্দার লাগে। ও অতা, ও কছাইন, ও বুড়া কালো তান লাগি অতা সাজের নি? ও অতা কররা তাইন। আমার বিয়ার বয়স যারগি, আমারে বিয়া এখান দিতা কি না দিতা, ইতা বুঝইন না তাইন। তান এখন উন্দার লইয়া তাইন পাগল। কিতা করবা রে বাবা, বুড়া দুলা মানুষ। আর রাখতে দিন মরে যিবা, আশাও আমার রইছে, এখন তুমি তাইন নাতিনর শখ এখানতা ফুরাইলাও। তুমার অত শখ যদি তুমি ফুরাইলাও না। ধুর বেটা, আমি ফুরাইতাম কি? তুমরারে বুঝাইলে বুঝো না রে। যা, যা, যা। ও দাদা, ও দাদা, কিতা বে? ও দাদা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে ভাই, ভালা আছো নি? কানো যাইতায়? আছি মোটামুটি ভালা, তো কইছিলাম যাইতাম না বায়দি, কই তুমার লগে একবার মিলিয়া যাই। এনে মে কিতা কাম নি আমার লগে? থুড়া কাম আছিল। কিতা কাম কও? ই বুড়া বয়সো কিতা আনে তানে মাতো নি, কছাইন। কিতা হুনছো মে? কিতা হুনছো? কইবায় তো টাকু ভাইরে। ই বুড়া বয়সো ইতা কিতা উন্দাল উন্দাল যেন বানাই লইছে, আগলা অই যায়, ইতা কিতা হাছা নি? ও তুমার নাতিয়ে কইছে। তুমার কিতা অইছে মে? আমি আগলা অই না, আরো বিয়া আতখান করি, তুমার কিতা অইছে? তুমার জ্বলের নি? ওই উচিত কথায় বন্ধু বেজার। উচিত মারাস কিতা? উচিত মারাস কিতা? পাছা ভাঙ্গিলিমু লাঠি দি বাড়ি মারি, যাবা যাইবার বা যাগি। মানে, মানে। আইও খালি ফটাক করি টাকু ভাইর গেছে। টাকু ভাইয়ে কিতা কররা, কানো নাইতরা, কানো খাইতরা। কথা তুমার তান খবর লওয়া লাগে। উন্দাল এখান বানাইয়ার আমার দরকারে ধরছে উন্দাল বানাইয়ার। সকাল সকাল উন্দালটা নষ্ট করি দিছে। আনতে কি আইয়ে কবু? একটা বিয়াও লাগে না গাঁওত। কিতা অইলো, আমার মনো কয় আর দেশোও থাকতে পারতাম না। টেকা পয়সাও নাই। বুড়া বেটার গুরে এক বুদ্ধি দিছলাম, কামো নি লাগে। ইস, পুয়া পাগলা ইতা দেশো নাই নাকি? সারা বিদেশে টানিলিছে। আমি বাঙ্গুর মিয়া বাঁচতাম কিলা, ই চিন্তা নাই, ই চিন্তা নাই। বিয়া শাদিও লাগে না। আল্লাহ, একটা রুজি মিলাইয়া দেও। আর না, আমি বাঙ্গুর মিয়া শেষ। ই শীত পার অইতো নায়, গরম আর চউখে দেখতো না বাঙ্গুর মিয়ায়। তাই মারা যাইবা। ছাত্তিগু তো, টাকু ভাই, ইগু তো বুড়া, ইগু দেখার বেইমান। ও, ছাত্তিগু কইলো দিব, ফুলফুলি উলা, কইয়া ফালাই দিল। ছাত্তিও নাই। তা কইতায়, বেটার নাতিরে, নাতিনরে বিয়াও দিলাম। কিতা বা, বাড়িত নি? ও, ভাইঙ্গি দাদা। টাকু রে। ও তোর আইছলাম, বুঝছো না নি? তুমি তো আর কুনু দাড়া দিশা দিলায় না আমারে কুনু বাজুর। কিতা করলায়? এই, তুই না বনে দি কিতা বে? হায় রে বা, আর আমার রাখলায় নি আমার আর কিচ্ছু কও। এখন তো বনে দি আওয়া লাগের যে অবস্থা আমার দেখি, আর গাঁওত কুনু সম্মান নাই, কুনু ইজ্জত নাই আমার। তুমি যে তা উড়াইলায় আমার বিষয় দিয়া। এখন আর কুনু লাইনও বুঝছি রে, ভাই, ভাই, তুই আবার আয়, বেড়াখান ভাঙি, বাবা, ভাই, ভাই। ও, তুই তোরা বেহতে এটা খাসলো। করবায় কিতা তে? তুমি কুনু একটা লাইন দিলায় না। খালি যেন দাড়া দিশা লইলিতাম। দাড়া দিশা তো কত বেটাইন্তর আর কত বেটিন্তর লইলাম রে। বুঝছস নি? এখন আমার দাড়া দিশা নাই। ও শীতর সময় ও পিছে বই থাকছি। কিতা করমু? আর পয়সা উয়সা দেও নি। গাড়ি ভাড়া তো দিলায় না। কত কইনা বেটি দেখলাম। পয়সা তো নি ভাই, পয়সার লাগি চিন্তা ধারণা করো কেনে? আমি যেলা কইছি আমার মন মতো তো ওলা কিছু করো, এর বাদে না দেখমু পয়সা কিতা। তুমি খালি পয়সা, পয়সা, পয়সা তো নিবায় রে বউ। কি খালি পয়সা, পয়সা লাগাইয়া রাখছো? আমি যেলা কইছি আমার ওখান তো করতায় না নি, পয়সার লাগি রইবো নি, কও চাই। ইখান তো ঠিক আছে, পয়সা না, পয়সা দিলে বুঝছো নি, কাগজও চলে। ও চিঠি, পয়সা দিলে আটি আটি যায়। বুঝছো না নি? তো পয়সার যখন মাত পাইছি, বাঙ্গন মিয়া গুয়া একটু মাখাই। আচ্ছা। ও মোটামুটি শরীরে আমি সায় শক্তি পাইয়া। না ধরলে গিয়া কুলকুলি রাখতাম। ও যে তোমার নাতিনর কথা কইছলায় না? এগু আমার নাতিন ঠিক আছে, অইলে তো এগু সায় শিক্ষা পায় পড়া আছে। তে আমি কিতা কম শিক্ষা আলা নি? না তো ঠিক, পয়সা লাগবো। ও আবার পয়সার মাত মাতিলায়। আমি তো কইলাম তোমারে পয়সা অইবো, পয়সা একটা কিচ্ছু করমু তোমারে, খালি পয়সা, পয়সা। একটা কিচ্ছু করো তো পয়লা। তোমার নাতিনগুর বিষয়ে মাতিলাম, ইতাও কিচ্ছু নাই, দাড়া দিশা নাই, কুনু কিচ্ছু নাই। ওটা একটা কিচ্ছু করো, তো গেলে আমার মনর ভিতরে আইবো তোমারে লইয়া কুনু একটা কিচ্ছু। এটা কিছু দেওয়ার একটা কিছু করমু আমি। তো তুমি ইতা কিনো কিছু করতায় না, খালি পয়সা সব মাতো। কও চাই। টেকা পয়সা ছাড়া রে ভাই, কুন্তা বালা লাগে না, বুঝছস নি? ও টেকা। ও দাদাই, ও দাদাই, কানো আস্তা ঘর উরো তুকাইয়া তুমারে, কানো থাকো? তুমার সারা ঘর উর তুকাইয়া, উন্দাল উন্দাল তুকাইয়া, তুমি নাই। বিবিও ঘরো নাই, বিবি কানো গেলা? তুমিও দেখি পিছে এই জেলর আসামির লাখান বওয়াত, ইতা কিতা? কিতা করতাম যেন টাইয়া, পুয়া পাংলা ধরিয়া নাবাইলাইন। নাবাইলাইন, তা সিটো আছলাম। হায় রে সেলাইন, তো সেলাইন মারছে। আর বড় বড় ইঞ্জেকশন, ইতা গরুর না মানষর? তে বিবি কানো, বিবিও ঘরো নাই দেখি। তাইন আর আছইন নি? তাইন তো গেছইন, কিছু জানোস না নি ইতা? না, ইতা কুন দিন? আমারে রাড়া বানাইয়া গেছইন কি? তোর বিবি গেছইন, আমি রাড়া অই গেছি। আমার রে আর নাই রে ভাই, কেউ নাই। তোর বিবি গেছইন। চাক্কা। এখন তো আছইন উপরআলা, তাইন দেখবা। বউত মানষর উপকার করলাম, বউত বেটি টানি আনলাম, বউত রায়বারি করলাম, কিন্তু আমার রায়বার নাই। কিতা বা, তুমারও কিতা আমার লাখান কামে উমে ধরছে নি? আমার আর অতা আমার কপালো আছে নি, আমার দাদারও শেষ অর না বুড়া কালো, আমি কিতা করতাম? এই দারকিনার বাচ্চাইন, দুই একজন দরবার লাগাইলা, কিতা লাগি আইছস তুই? কিতা লাগি আইছস? দাদাই, তুমি যাইতায়, টাকু ভাই কইয়া আইছইন, তুমি যাইতায় করি। হো, নাওয়ার বাদ থাকি বুলে তুমারে দেখছইন না, এখন পাগল অই গেছইন, তুমি যাইতায়। তুমি যাইতায় করি, ইমার্জেন্সি যাইতায় তুমি। ওই, টাকু ভাইয়ে খুজাইরা নি বে? ই বেটা তো মাগনা আমারে খুজায় না। আচ্ছা, তুমরার ভাই বইন কুনু বিয়া উয়া ইতা নি, জানোস নি? আমরা বাড়িত আমি ছাড়া আর তো কেউ দেখিয়ার না বিয়ার বাটর। আর তো আমার ইতা তো ভাগ্যত বিয়া নাই। কিতার লাগি কইলা তুমি যাইতায়? যা বুঝার বুঝিলাইছি, বুঝছস নি? আমি যা বুঝার বুঝিলাইছি। বুড়া বেটার মনে কয় বিম রুতিয়ে ফাইলিছে আবার। আচ্ছা, হুন রে ভাই, যে আমি আইয়ার পরে, বুঝছো নি? তুরা বাদে আইয়ার আমি। তুমি যে বেইমান, তুমি আইতায় না। আইমু। তুমি কইছায় যে আমারে এখান, তুমি আইবায় করি, আমার কুনু বিশ্বাস নাই। আচ্ছা, টেকা 200 দে, 200 টেকা দে। দিয়া যা। খালি পয়সা, পয়সা, পয়সা। তুমি একটা লাইন তো করো না কইলে বাদে তো আমি যাইতে আইতে পয়সা লাগবো না নি? 200 টেকা দে। পয়সার লাগি রইবো নি তো, তুমারে তো কইছি না নি আমি দিমু। আচ্ছা, ঠিক আছে, যা, যা, আমি আইয়ার, যা। আচ্ছা, ঠিক আছে, বিশ্বাস করি গেলাম, আইয়া। বিশ্বাস, বিশ্বাস অমূল্য ধন। আচ্ছা। মানিলে সম্মান, না মানিলে বেইজ্জত। যাও। চল, আয়। পয়সা মানে কয়টা পাইলি না? দিবানি পয়সা উয়সা কোনটা? যা। আল্লাহ, ফালাই দিবে রে, আল্লাহ, কিতা অইছে রে? আমার ছাত্তি কিতা লই যায়? না, ছাত্তি বাদে। ইস রে, ছাত্তি বাদে। তো কিতা আর কইছ দাদা, না তুমি ফালাই দিবে রে, ফালাই দিবে, ওই। ও নেও, তুমার বাইগন মিয়া না বেগুন মিয়া আনছি, ও নেও, শান্তি তো। আইছো নি রে? আসসালামু আলাইকুম। আলাইকুম সালাম। ওখানে ভাই হরাই যাবো, করবা। এই। শান্তি তো? শান্তি তো কিতা, তুই যা ঘরে দি যা। পারলে দুই কাপ চা বানা। যা। আতে বা আবো শান্তির লাই না। এবার বেসুর নাতি নাতি তুমার। টানিয়া ফালাই দিব। মাতিয়া লাভ নাই রে ভাই, ইগুরে লইয়া বড় জ্বালার মাঝে আছি, বুঝছত নি? তার বুলে এখন হেঙ্গার কামে পাই দিছে। চিন্তা করলে নি। দিলেও না দিলে। এখন কিতা ওটার সময় অই গেছে নি বেটার? টাকু ভাই রইলাম আব্বু আস্তা। আমি বুঝতেই আর মনে মনে তুমিও কাম লইতে চাইবা। তোরে যে ও বাতে গো আসলে রে, একবার কিতা করলে? যেমনে নাইয়া গেলে রে ভাইয়া, আর তোর খবর নাই। ইস, টাকু ভাই, হো নাইয়া গেছলাম যে। কি তাপ, ইয়াল্লা, কাঁপাই কাঁপাই, কাঁপাই কাঁপাই, কাঁপাই কাঁপাই উঠে। আর মুরাইয়া নানি শরীর উরিলটা অলদিয়া করলিছে। আচ্ছা নি। এখন আমি লুকাই লুকাই থাকি। কেনে রে? ও তো নাই, নাই, এর বাদে আর নাইছি না। আচ্ছা নি। তুই হাছাউ বেমার পড়বে। আমি তো এর বাদে নাইছি বে। পানি গরম করিয়া দিছে আমারে বাত্তি যার বউয়ে। ইটা তো ওটা ইয়া, বুঝছো নি? ওই তো, পানি গরম করিয়া দে, এর বাদে দিয়ালে আমি নাইছি। ও নাই তো, খাইবার নিয়ে গেছে কিন্তু। আচ্ছা টাকু ভাই, কিতার লাগি তাই তলব আমারে করলা জরুরি? কও চাই। কিতার লাগি খবর করছি মে, বুঝবায় তাই না নি টাকু ভাই যে। তুমার লগে যে মাতে গু আসলো, হউ যে। এগু তো বিয়া অই গেছে টাকু ভাই। এগু বাগিয়া গেছে গি। বুঝছো নি? এগু বাগিয়া গেছে গি, ও গেছে শুক্রবারকুর আগর শুক্রবারে গেছে রাইত। বুঝছো নি? আমার কাছে খবর আইছে, এখন আর কিতা করমু? এখন আমার কাছে ভাই বালা কইনা বেটি এগু আছে। যদি তুমি রাজি অই যাও, তে দেখিলতাম। হাছা কইছি রে ভাই, কিলা ইগু কইনা বেটি ইগু কানো? কইনা বেটি ইগু একদম মরিচ, ও পরিমাণ সুন্দর। মাশাআল্লাহ। টিকির চালি সুন্দর আর কি, অত সুন্দর। ও, মানে লাল, লাল পরি। আচ্ছা নি। আচ্ছা, বালা। আর কিতা? ইগু অইলো গিয়া ও আব্দুর রহমান যেন, ও তান ফুড়ি এগু বিয়া দিছলা। আচ্ছা। ও ফুড়ির ননদ। আচ্ছা নি। ও। কুন্তা নাই, কুনু ডিফেক্ট নাই। ও দুইখান বিয়া অইছে খালি। দুইখান বিয়া অইছে নি মে? তে আর ইগু ডিফেক্ট নাই কও কিলা? ইতা দুকার বিয়া বেশ দিন নাই, ইতা এখানো 6 মাস আর এখানো 3 বছর, অউ শেষ। এগু গলাত টিপা মারি মারিলিছে, আর এগু গেছেগি বাগিয়া, বুঝছো নি? বাগিয়া বলতে বেটি বাগিয়া গেছে না, গেছেগি জামাই ডরাইয়া, বুঝছো নি? এগু একটু আরি বেটি এগু একটু গুন্ডা মুখাই। এনে সুন্দর, সায় সুন্দর। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ও মাডার ইগু ঠাকুভাইর গলাত গজাইতায় নি? ঠাকুভাই দিয়া উয়া ফাইয়া ওলা ইয়ে করতায় নি? নই গেছো, বুঝছো না নি? এক পাও কবরো আর এক পাও ঘরো। এখন এতেই বালা আর পাইতায় এখানো। ও মে, তে ই মাডার ইগু আনিয়া নু আমি বুড়া বেটারে যুদি মারিলায়, যুদি মারিয়া যায়গি। না, না, তাইন তো বুঝাইলিছইন। দুগু যেন ছাড়িয়া গেছইন, ইখান বুঝিলিছইন। অখন ঠাকুভাই তান গলা, তাইন বুঝাইছে যা বুঝা। তুমার কপাল বালা। বেটিয়ে কামও করে, ও রায়রে গাইতা ইতা করে, টেকা উকা রুজি করিতে পারবা ইনশাল্লাহ। আচ্ছা নি, দেখিস রে ভাই, তোর উপরে ভরসা। তুই যুদি ও যেন ঘর তুলছো ওয়ালর। কুন্তাল বাড়াই, ইতা দিনে দিনে শেষ, দিনে দিনে হাইট উঠি যিবো। ইতা ও দেখোস না, ও ওর নাইন তা 1.5 মাসে করছে আমার নাতিয়ে। ওটা কামলা নি, ইতা বেটিন তে ইতা নাতিরে, ইতা মারি দৌড়ে লুঙ্গা চালাই দিবো। ই করিবা সব। আল্লাহ দে, আমার বর্তমানে ঘরো এক নাতি রে ভাই, যুদি ইগুতা ফালাই দে বাদে তুই ভাইয়া কে জ্ঞান তো। কইলা বেটির নাম জানো নি কিতা? কিতা? তয়রুন নেসা। বেতালা। জানি। ইনশাল্লাহ সুন্দর আছে। দেখছো না নি, আমি কুনু আনো কইনা বেটি যেগু মিলে আইছি বা জামাই যেগু মিলে আইছি, কত সুন্দর। ওরে ভাই। এখন মাত অইলো গিয়া ও তুমার যেন নাতিন দেখাত আইছলো একদিন আইয়া যেন উগা উগি করলো যেন। নাতিন ওগু তখন সময় রুবেল চিনছো না নি? ও রুবেল, রুবেল চিন পাইছি নে। নাতিন দেখাত তো কত আইলা, সারা গাঁওর উবাই আইলা। ও রুবেলর তালর ঘরর বউ। আচ্ছা নি। এখন হেরে তুমি কুদাইছো রুবেল ইগুরে প্রায় সময়। এখন ইগে নি মানে? হে মানতো আর না মানতো কিতা বে? তুই যাইবে, তুই গিয়া মাতিবে, মাতিয়া হকল বাজু লাইন করতে। ইগে তো বেড়া লাগাই দে। তুই গিয়া একলা মাতিতে পারতে না নি? মাততাম তো, এখন তো ইনো তো ব্যাপার আছে না নি কিছু মাততেও। তে কিতা করবে? তে রুবেল ওগুরে পাইবে নি তুই? মানে ব্যাপার কইতে আরে আত খরচ লাগবো না। ইতা ঠাকুভাই কুনুদিন করে গেছইন নি মে ইতা? না ঠাকুভাই, তুমারে আজ দিলা বাদে দি। জয়সে তে ফোন করলে তো রুবেলরে। টেলিফোন নাম্বার আছে নি? টেলিফোন নাম্বার আছে। ফোন করিলা ওগুরে। ওগুরে ফোন করিয়া কো। বলে আইতো, কইজন আইতো। ঠাকুভাইর কথা হুনলে এমনেউ আইবো। নম্বর চিন পাস না নি? চউখে বুল্লুস মারের ঠাকুভাই, কুনতা দেখিয়ার না, ইতা, ইনো চাইরটা পাঁচ দি রুবেলর নাম থইলাম, চাইরটা পাঁচ আছলো আরি। অনি চাইরটা বলতে। ও ফাইলছি। টেলিফোন কর, টেলিফোন কর। করিয়া কইস ঠাকুভাইর বাড়িত আইতো। অন। হ্যালো। অয়, আমি বাঙ্গইন, ঠিক আছে। জি, ও ঠাকুভাইর বাড়ি খুব তলব করছইন, ঠাকুভাই দৌড়িয়া আইতায়। এখন কানো জিকাস না রে, এখন কানো। ওহো, ও, খুব বাজু। তো টিল্লার বাবা বনে উঠি আইতায়। ও খুব বাজু। আচ্ছা, নি তে কো আইতো, জলদি আইতো, কো আমরা বাড়িত আছি। জলদি আইও, জলদি আইও। ঠাকুভাইর লগে মাততায় নি? ও, তুরা মাতিলাও। হ্যালো। আলাইকুম সালাম। ওই রে ভাই, থুড়া কাম আছে। ইতা ওতা মনো রাখইন নি বা? ওই মুরব্বি মানষে কুনতা কইলে ওতা মনো রাখইন নি? ইতা বাদ দেও, ফালাও। ওই আও বাঙ্গইনার, আমি অনো বওয়াত আছি। ও, ওই ঘরর ধারো অনো গজো বওয়াত আছি, আও। ওই, ওই। আচ্ছা, তে তৈয়ার অই। আচ্ছা, ঠিক আছে। তোরা কাটো, পয়সা কাটে দিস, ঠাকুভাই। ওগুরে যেমনে পারো রুবেল ওগুরে। আচ্ছা। ফাম পট্টি দিয়া, ওগুরে আত করো। ই যে মানে নিলে, ইগুরে একদিন আইয়ারলে কুদাইলাম, বকিলাম সে। তুমার কাছত মাত, তো কুদাইবার দরকারটা কিতা ইগুরে? হমে। ঠাকুভাই নি, আসসালামু আলাইকুম। আলাইকুম সালাম, বালা নি রে ভাই? ও, বালা আছি। ও, নাতি কানো রে? নাতি রে? কানো রে? কিতা? এখান চেয়ার লই যায়, চাই। এখান চেয়ার আন যাই। কিতা বে? আর কিচ্ছু আছে নি? একবারে কই দেও। ও তো বলার মাতস কিতা? এরে, কই দি স্যার? বাঙ্গলিকার লগে গুয়া তোমার আছে, আমি তো কিচ্ছু। যা। আন কিতা? আচ্ছা, কও কিতা? কইতাম কিতা মে? বাঙ্গল। এই তুই ইতা কিতা, ইবা কিতা সাবাল লাগাইলে? মোবাইল ইগুর ভিতরে হামাই দিবে না কিতা? মারলাম ধরে না, তাকে কুলুং কুলুং করে। কুলুং কুলুং করে কি? ইগুত কিতা দেখো যখন? আচ্ছা, মাতো। তুই করে ভাই, আমার শরম করে। তো রুবেলরে কইয়া, বলছেন, তোমার তালর ঘরর বইন যেন তৈরুন্নেসা দেখি। ওগু আমরা ঠাকুভাইর লগে আনলিতাম কইছে। কুনু আরো দুই বিয়া অই গেল। দুই বিয়া অইলে কিতা অইলো? আমরা ঠাকুভাই তো আর না, তাইন তো আছইন মনে হয়, দোকান মনে হয়। না, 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 আমি মানতাম নায়। ও তান নাতিনর লাগি আমারে যা বেইজ্জত আর যা কুদানি কুদাইছইন, আমি মানতাম না। হুনো রে ভাই, কথা তুমি মনো রাখিলিছো নি? বুড়া মানুষ আমি, মুরব্বি মানষে একটা কইলিছি বালা, কথা মনো রাখিলিছো নি তুমি? ইতা বাদ দেও রে ভাই, ইতা বাদ দেও, ফালাও, ইতা বাদ দেও। না, না, ইতা আমি ইয়ে করতাম নায়, ইতা ফাউরিতাম নায়। যা বেইজ্জত করছো আমারে। হুনো, আমি বড় অইয়া রে ভাই তুমার গেছে ক্ষমা চাইলাম, এর বাদে আবার রইল নি? কথা বাদ দিলাও রে বাবাই, কথা বাদ দেও, ফালাও। আমি ফাউরিতাম না, যা বেইজ্জত করছো তুমি আমারে। আর যা কুদানি। ও বাবা আঙ্গুন, তুমি কুনতা মাতো বা? ও বা রুবেল, হুনো। আইজ ও আমার একটা জিনিস আছে মানুষ। ও টাকু ভাইয়ে খুদির বেটা মরি যিবো, ও আমার এখান করছে। আর তালর ঘরর বইনিগু রাড়ি বেটি, বুঝছো না নি? আর আলহামদুলিল্লাহ কইলাম, ভালা অইবো। বুঝছো না নি? ও দেখো বুড়া বেটার বেমার আজার আছে, ও কি অবস্থা বুড়া বেটা। বুঝছো না? আর ও গাঁওরও তো বুড়া বেটা আমরা। জানো আরাম নাই রে ভাই, জানো আরাম নাই। তুমি নিজে দেখরায় না নি, আমার ঘরো তুমার বিবি এগু নাই। ও টাইয়ার দিনো গরম পানি অইয়া ফুটা বালা গিয়া করিয়া দিত। আর রাজি অই যাবা। আচ্ছা, দেখমু। দেখমু তো, দেখমু কইলে তো কিল্লা কিল্লা অই যায়। হ্যাঁ, কইলি তাই। বাঙ্গন মিয়া আরাম পাইলেন কইলি। ঠিক আছে, তো এখন তারার লগে তো মাতা লাগবো না নি। আমি তো কইলেও মানে তারা তো দিতা নায়। ইরে, তারা দিবা, তারার ফুলিগু ঘরো আটকাইল না নিবা। জঙ্গাল লাগি আনলো। এগু তো দিবাও। সারা ঠিক আছে। বিয়ার বাদে যদি কিচ্ছু অয়, ইতা আমি জানি না। আমি মাতিয়া আইতাম পারমু, ঠিক আছে। ও, অখান তাও চাই রে ভাই। বিয়ার বাদ বাকি বাদ আমার বাঙ্গইন আছে। ইনশাল্লাহ, ইনশাল্লাহ, বাঙ্গইন আছে, ইনশাল্লাহ অইবো। ওই আমার বাঙ্গইনে পারা দিব। আচ্ছা, তে ঠিক আছে, ইনশাল্লাহ। ওই টাকু ভাই, চিন্তা করিও না। তুমার উত্তরর কুটা তো খালি আছে না নি? ও খাতা বালিশ সারা লই আইমু, আমার তো আর বউও নাই, হুরুতাও নাই, কুন্তা নাই। ও ন রইমু খাইমু। মনে করলাম চাইরটা খাইলা বাঙ্গইনে শান্তিতে। অইবো রে ভাই, কুনু অসুবিধা নাই, খালি অখানতা লাইন করো তুমি। আচ্ছা, তুমার নাতিনগু নাই ওর আয় না নি? নাতিনর কথা মাতস কি মে? যে বাজু লইয়া লাগছে, হো বাজু শেষ করো না আগে। না, আমি ইতার লাগি কেনে, হো দেখলাম না নি, আর তো নিলায়ও না, কুন্তা কইলায়ও না। তুই দেখিয়া কিতা করতে? না, মায়া তো আছে, গেছি আইছি, চা টা খাইছি, কিতা কই রুবেল? তুমি রুবা মুরব্বি মানুষ অইয়া, ইতা কিন্তু ঠিক অয় না। ও, সব সময় খালি ফুটকি ফাতলামি করে, অতার লাগি তোরে আমার বুড়া লাগে। আচ্ছা, যাই হোক এখন। ঠাকুভাইর বাড়ি যদি আস, তো ঠাকুভাইর নিয়ম কানুন মানিয়া চলা লাগবো, আর নইলে বাড়ি আইয়া ফাঁসা ভাঙ্গিলিমু। খেয়াল রাখিস। আচ্ছা, ঠিক আছে, ঠাকুভাই, যে, তে কিতা করে এখন? আমি মাতিয়া দেখমু, আমি যাই, আমার দেখমু তো কইলে অইতো নায়। কিতা ঠাকুভাই? আচ্ছা, আমি মাতি, মাত পরিষ্কার, এখন করতে লাগবো। তুমি রে ভাই জেলা বয়, বুঝছো না? অখানতা লাইন করো, আর সামনে শুক্রবারে আল্লাহ হুকুম অইলে যাইমু। ওই আলহামদুলিল্লাহ, শুক্রবারে। কিতা কও বাবা? সামনে শুক্রবারে দেখা যাইবো কি? আচ্ছা, ইনশাআল্লাহ, আমি যাইতে। সামনে শুক্রবারে জুম্মা বাদে সারা যাইমুগি আমরা তিনোজন। ইনশাআল্লাহ, ইনশাআল্লাহ। মন রাতি ঘুরে ইতা হুনাইও না রে বাবাই। বুঝছো নি? আচ্ছা। চান্দ অইলে ঘরো বইয়া দেখা যায়, অইলে বাদে আর তুমি কিতা করো? ওই, ওই, বাদে উছলি দিব, উছলি দিব। ওই, ইগুরে হুনাইও না। অতার লাগি দেখছো না নি, এখন চা বানানিত পাঠাইয়া দিলাইছি। আচ্ছা, ইয়ার আমি উঠি। আচ্ছা, যাই, যাও, যাই, কি হবে দি? আচ্ছা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাঙ্গন, লাইন তো অই গেছে। সামনে শুক্রবারে যেমনে তেমনে ওই তুমি অবাধ ইয়ে করো, বুঝছো? এই পুরা গেল যে বলাই না আসি তোমার মতো। লাগে। ওরে, আসি যাচ্ছি তা দেখলাই। তুমি বাকি বাজুর লগে চিন্তা করিও না, ঠাকুভাই তো আছে, বুঝছো নি? তাই না? দরকার হয় শুক্রবারে যদি ওবাদি যাই, শনিবারে আইয়া ব্যাংকো যাই, তোমার লাগি চিন্তা করতে। এখন আপাতত যা। বাদে নিবাই ওই তো নাই নি। আচ্ছা, এখন যাই কি ঠাকু, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, মাটিতে বইটা লাগে নি তোমার। যাও। যাও, শুক্রবার করে আগে দেখা হবে। এখন? আচ্ছা। শুক্রবার করে আগে দেখা হবে, ঠাকুভাই করবে।